ก๋านขับร้องเพลงของคุณเพลิน พรหมแดน ไว้อยู่ อย่างนักร้องตี้เปิ้นล่วงลับไปทุกคนน่ะ ศรัทธายอดรัก สลักใจ๋ พุ่มพวง ดวงจันทร์ สุรพล สมบัติเจริญ ผลงานต่างๆ ของเปิ้นตี้เปิ้นร้องขับกล่อมเอาไว้ ก็ยังคงอยู่ ได้รับก๋านเก็บฮักษาไว้ ครูเพลิน พรหมแดนก็เหมือนกั๋นเนาะ ก็ได้รับก๋านเก็บฮักษาไว้ ได้รับก๋านเก็บฮักษาไว้ คนประเภทนี้ ศิลปินแบบนี้ก็คือต๋ายเหมือนก็ยังบ่ต๋ายอะ ศรัทธา ชีวิตจะจากไป แต่ว่าเถิงชีวิตเปิ้นจะจากไป เถิงเปิ้นจะผ่านไป แต่ผลงานสิ่งตี้ได้ทำไว้ก็ยังอยู่กู้ อยู่กู้คนไทยเฮาอยู่ อยู่กู้ผืนแผ่นดินไทยของเฮาอยู่ ชีวิตของคนเฮาเป๋นธรรมดา ศรัทธาญาติโยม วันนึ่งก็ต้องจากไป บ่มีใผจะอยู่ยั่งยืนยงได้ อย่างพระพุทธองค์ก็ทรงตรัสไว้ ท่านทั้งหลายจงยังตนหื้อธำรงอยู่ด้วยความบ่ประมาทเถิด ในปัจฉิมโอวาทของพระสัมมาสัมพุทธเจ้า เพราะอะหยัง ถ้าเฮาประมาทนะ ถ้าความต๋ายมาเถิงก็กระวนกระวายกลัว กลัว บ่มีสติในระหว่างตี้เจ็บป่วย หรือว่าใก้จะต๋ายนั้น หรือว่าบางครั้งบางทีมีคนอันเป๋นตี้ฮักเสียชีวิตก็ทำใจ๋บ่ได้ เป๋นผีบ้าผีบิดไป ร้องห่มร้องไห้ไป อย่างในเรื่องของอดีตอุบาสิกา หรือว่าสาวิกาของพระสัมมาสัมพุทธเจ้า หลายรูปหลายองค์หลายท่านหลายคน ตี้มีประวัติหื้อกล่าวเถิงไว้ โอ้ พอคนบ่ได้เตรียมตั๋วไว้ บ่มีใผสอน แบบตี้พระพุทธเจ้าทรงสอน สอนเรื่องอนิจจัง ทุกขัง อนัตตา พอเกิดสิ่งเหล่านี้ขึ้นกับตั๋ว ทำใจ๋บ่ได้ เป๋นผีบ้าผีบิด อย่างนางปัตตาจารานี่ ศรัทธาญาติโยม บ่ได้ตั้งตั๋วไว้ก่อน มีอยู่ในครอบครัวเป๋นลูกของเศรษฐี เป๋นลูกของเศรษฐี ป้อแม่เลี้ยงอย่างดี แต่ชีวิตพลิกผัน สุดท้ายหนีต๋ามคนใจ๊ของตั๋วเก่าไป ไปสร้างฐานะครอบครัวกับคนอันเป๋นตี้ฮัก โดยวิบากกรรมตี้สร้างร่วมกั๋นมาก่อน บุพเพสันนิวาสตี้เกยสร้างร่วมกั๋นมาก่อน พอมาเกิดอัตภาพใหม่ ชาติใหม่ ฐานะต่างกั๋น ศรัทธา ผู้สามีเกิดมาเป๋นคนใจ๊ในครอบครัวของนาง ส่วนนางเกิดเป๋นธิดาของครอบครัวนี้ มีความสุขสบาย อยู่บนปราสาทจั๊นเจ็ด เฮือนจั๊นเจ็ด เฮือนเจ็ดจั๊น อี้เต๊อะเนาะ ปราสาทเจ็ดจั๊น โรงแรมหรูเลยละ ถ้าเป๋นสมัยนี้ ป้อแม่ฮักษาไว้อย่างดี ฮ่ำเฮียนกิ๋นอยู่ตังบนปู๊นหมดอะ บ่หื้อได้มาคลุกคลีกับคนใจ๊ แต่เยียะอย่างใด ศรัทธา บุพเพอาละวาด มันอยู่ตี้ไหน มันก็ต้องอาละวาดตี้หั้น หนุ่มคนฮับใจ๊อยู่ตกลุ่มปู๊นน่ะ นางหันอยู่ตังบน หันใส่ก็ชอบใจ๋ ส่งจดหมายน้อยไปหื้อ โดยหื้อคนฮับใจ๊เอาไปส่ง นัดปบกั๋นอยู่บ่อยๆ จ๋นความฮักก่อเกิดขึ้นในจิตในใจ๋ วันใดบ่ได้หันหน้าก็กิ๋นข้าวบ่ลำ ได้หันหน้ากั๋นทุกวัน เอาไปเอามา โอ้ พอเติบโตเป๋นสาวขึ้นมา ตังครอบครัวก็ต้องหาคู่หากิมหื้อ ป้อก็ได้ไปติดต่อ ป้อแม่ไปติดต่อเศรษฐีตี้มีตระกูลเสมอกั๋น มีทรัพย์สมบัติเสมอกั๋น เพื่อจะหื้อมาเป๋นลูกเขย หรือว่าจะมอบลูกสาวไปหื้อเป๋นศรีภรรยา ซึ่งเมื่อมีก๋านดำเนินก๋านไป ลูกสาวก็ฮับฮู้เนาะว่าป้อกับแม่นี้ไปติดต่อคนตี้เหมาะสมจะมาหื้อนาง แต่นางนั้นมีจิตใจ๋ผูกพันกับหนุ่มคนฮับใจ๊นะ เยียะอย่างใดดี ถ้าเกิดเฮาอยู่ตี้นี่ไปต้องถูกป้อแม่บังคับหื้อแต่งงานแน่นอน แต่งงานก็ต้องออกจากเฮือนนี้ไป แล้วก็จะหมดโอกาสได้อยู่กับคนอันเป๋นตี้ฮักของตั๋วเอง ก็นำเรื่องนี้ไปปรึกษากั๋น ปรึกษากั๋นได้ก็ปากั๋นหนีกะ ศรัทธา ถ้าอยู่แน่ อยู่ต่อไปนี่จะต้องโดน จับแต่งงาน ก็ได้ถามแฟนว่า เธอจะปาฉันหนีได้ก่อ นายคนนั้นก็บอกว่า ถ้าเธอยินดี ถ้าเธอพร้อมจะไปลำบากด้วยกั๋น เอา ไปก็ไป นัดหมายกั๋นลักออกจากบ้านไป บ่หื้อใผฮู้ศรัทธา ไปอยู่ซ่อนตั๋วอยู่ในป่า ไปทำมาหากิ๋น ทำไฮ่ใส่สวนอยู่ในป่า หนุ่มคนนั้นความตี้เป๋นคนตี้ทำงานขยันขันแข็ง ก็เลี้ยงครอบครัวได้เป๋นอย่างดี อยู่ไปอยู่มาก็มีลูกตวยกั๋น ป้อจายกับแม่ญิงอยู่ตวยกั๋นก็ธรรมดาเนาะ ศรัทธา ขยายเผ่าพันธุ์ มีลูกตวยกั๋น พอมีลูกตวยกั๋น ผู้หญิงธรรมดาทั่วไปก็ต้องกลับไปเกิดกับครอบครัวของตั๋วเอง ไปเกิดกับบ้านเดิมของตั๋วเอง จะมีป้อมีแม่มีญาติคอยดูแล นางปัตตาจาราก็ทำอย่างอั้น ศรัทธาญาติโยม พอท้องแก่มาก็ปรึกษาหารือกับสามีว่า ปี้ น้องจะกลับไปเกิดตี้บ้านนา ปี้ไปส่งจิ่มเต๊อะ โอ้ จะไปอย่างใด บ่กั๋วป้อแม่บุบตี๋เอาก้า เฮาปากั๋นลักมา ลักหนีมาอย่างอี้ มีโต้ษใหญ่เลยนะ ดีบ่ดี ถ้ากลับออกไปจะโดนจับส่งพระราชาทำโต้ษลงทัณฑ์นะ เฮาก็จะได้บ่ได้อยู่ตวยกั๋น โอ้ อ้ายบ่ไป บ่กล้าไป กั๋ว กั๋วป้อแม่น้อง นางก็ขยันขยอ โอ้ มีลูกตวยกั๋นแล้ว ป้อแม่คงบ่ทำอย่างอั้นนะปี้ คงจะหื้ออภัยละนะ แต่คนตี้เกยเป๋นคนฮับใจ๊มาก่อนนะ ศรัทธาญาติโยม ย่อมกั๋วเจ้านายเป๋นธรรมดา แล้วเจ้านายก็บ่ธรรมดา มีลูกน้องตี้เหี้ยมโหด เวลาไปเก็บหนี้เก็บสิน หรือว่าปกครองนี่ต้องอาศัยคนหมู่นี้จ้วย ก็กั๋วบ่อยากจะกลับไป ศรัทธา ก็เลยบ่ายเบี่ยงว่า เดี๋ยวก่อน รอก่อน เดี๋ยวก่อน รอก่อน สุดท้ายต๊องแก่ขึ้น แก่ขึ้น โอ้ บ่ไหวแล้ว รอบ่ได้แล้ว หนีไปคนเดียวก่ะ ศรัทธา หนีไปเถิงก๋างตาง ไปเกิดเหียจ้อย นายคนนี้กลับลุกสวนลุกไฮ่มา บ่หันภรรยาก็ตวยไปปะใส่ก๋างตาง ก็ปากั๋นปิ๊กมาบ้าน ไหนๆ ก็เกิดแล้ว ปิ๊กมาบ้านเฮา ก็เลี้ยงลูกไป ศรัทธาญาติโยม เอาไปเอามาเลี้ยงลูกใหญ่มาสักหน่อย ป้อแม่ก็มีน้องน้อยแหมละ เอาละกำนี้ น้องน้อยตี้เลี้ยงน้องน้อยอยู่เนาะ แล้วก็ในต๊องก็มีแหมคน พอแก่ต๊องแก่ขึ้นมาใก้เวลาจะคลอด ก็บอกสามีเหมือนเดิม ไปหาป้อหาแม่เต๊อะเนาะ มีสองคนแล้วดูบ่ไหว คนเดียวนี่ปี้ก็ทำก๋านทำงาน น้องก็ผ่อคนเดียวบ่ไหว ถ้าไปอยู่บ้านป้อบ้านแม่ ยังมีคนจ้วยผ่อจ้วยกอยว่ะ แต่สามีก็เหมือนเดิม หมอนั้นน่ะ ผัดวันประกั๋นพรุ่งอยู่หั้น เดี๋ยวก่อน บึดก่อน พูกก่อน ฮือก่อน บึดก่อน พูกก่อน ฮือก่อน เอาไปเอามา ปัตตาจาราก็บ่เจื้อถือในถ้อยกำสามีแล้ว เอ้า บ่ไปละ บ่ฟังละ เดี๋ยวจะไปเกิดอย่างครั้งก่อนแหม ไป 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 ไปลูก ปาลูกเอาหอบครอบหอบครัวไป หน้าฝนพอดีเนาะ ศรัทธา อย่างเอี้ยกั๋นนี่ อย่างหน้านี่กั๋นนี่ ฝนตกตึงวันนี่อะ เอาครอบเอาครัวไป จ้องก็มีสมัยนั้นเนี่ย ศรัทธา โอ้ เดินทางไป ฝนตกฮำว่ะ ฝนตกฮำ สามีไปทำงาน ปิ๊กมาบ้าน ฮู้สึกสังหรณ์ใจ๋ เอ๊ะ ปิ๊กมาเจ๊าน้อย ปิ๊กมาเถิงบ้าน คนข้างบ้านบอกว่า โอ้ มาหยังจ๊าล้ำเหลือ เมียมึงบ่อยู่แล้ว ไปปู๊นแหมเมาะว่ะ ไปไหนก็ไปบ้านเขานะก้า มันจะเกิดมันก็บอกตั๋วแล้ว บ่ใจ้ก้า เออ บอกผมแล้ว ผมก็เยียะนาบ่แล้ว อี้ลู อ้างเยียะนาบ่แล้ว ความจริงคือกั๋ว กั๋วป้อเฒ่าจะบุบหัวเนาะ โอ้ อย่างใดดี ก็เป๋นห่วงลูกห่วงเมีย ศรัทธาญาติโยม ความฮักในลูกเมียก็มีอยู่ วางสัมภาระแล้วก็ออกจากบ้านไป ถือมีดถือหยังออกไป เหน็บมีดก็ออกจากบ้านไป ออกจากบ้านไปก็ไปตัน กว่าจะตันตึงหล่นตึงเดิน ตึงหล่นเดินเร็วตวยหล่นตวย ก็ไปตันเมียใก้จะค่ำพอดี ศรัทธา ใก้จะค่ำละเนาะ อยู่ในราวป่าแห่งนึ่ง ใก้จะข้ามแม่น้ำละ ฝนก็ตกหนัก ไปปะภรรยาอยู่ โอ้ เยียะอย่างใดดี น้องน้อยตี้ไปตวยก็สั่นง่อนๆ ภรรยาก็หนาวสั่นง่อนๆ เปียะหมด ก็เลยได้ไป เดี๋ยวอยู่นี่ก่อนเน่อ รออ้ายกำ อ้ายจะไปตัดไม้มาแป๋งตี้มุงตี้บังหื้อลูกหื้อแม่ หื้อเธอกับลูกได้อยู่อาศัยอยู่ในฮ่มในเงา โอ้ ดีเหมือนกั๋นปี้ ว่า เขาก็ออกไป แต่ว่าตะวันมันพลบค่ำ มันมืดแล้วเนาะศรัทธา มืด มันจะมืด เพราะจะบ่หันหยังละ นายคนนั้นก็ไปเซาะตัดไม้ศรัทธา ก็พอดีว่าไปหันไม้ตี้มันขึ้นอยู่ตี้จอมปลวก บอกพอดีก็จะไปตัดเอาไม้ต้นนั้น เพื่อจะเอามาแป๋งตี้มุงตี้บังหื้อภรรยา โอ้ ปรากฏว่าตี้ไม้ต้นนั้นเนี่ย มันขึ้นอยู่จอมปลวกพอดีอะศรัทธา ฟันไปปก ปก ปก ก๋านฟันต้นไม้ทำหื้อแรงสั่นสะเทือนลงไปในจอมปลวก ติด ลงไปในฮูงูซึ่งอยู่ในจอมปลวกหั้น งูเมื่อมีคนไปฟันไม้อยู่ตรงนั้น มันก็ฮู้สึกเหมือนกับว่าเขาจะมารังแก มารบกวน มาขุดฮูมันก่ะ งูก็ได้เลื้อยออกมา ผ่อมาหันป้อจายคนนี้ยืนอยู่หั้น ฟันไม้ปกๆ ก็เลยฉกเข้าไปตี้แข้ง ถูกเส้นเลือดใหญ่พอดีเลย ตี้กะลอกน่องตี้แข้งนี่ศรัทธา พิษของงูแล่นเข้าไปสู่หัวใจ๋ของผู้เป๋นสามีของนางปัจจารา บ่ได้ไปไหนสักแคด ศรัทธาญาติโยม บ่ตันหันงูด้วยซ้ำไป ล้มลงในทันทีทันใดนั่นเอง โดยพิษงูตี้แล่นไปสู่หัวใจ๋อย่างเร็วพลัน สั่นแดกๆ กำเดียวก็ซื่อแก่งด่องลงไปเลย คว่ำหน้าอุบมุบลงไปเลยศรัทธา ผู้เป๋นภรรยาและลูกน้อยกอดลูกน้อยไว้ในอ้อมอกอยู่นะ โอ้ รอสามีบ่าใดจะมา บ่าใดจะมา บ่าใดจะมา หายแซบศรัทธา ตั้งแต่หัวค่ำจ๋นเถิงเที่ยงคืนก็บ่มา เอ๊ะ เป๋นอะหยัง แล้วก็ฮู้สึกเจ็บต๊องมาติ๊กๆ สุดท้ายศรัทธาญาติโยม ต๊องมันเจ็บนักเข้านักเข้า ก็เกิดน้องน้อยนะ อู้ย เอ็นดูน้อยๆ นั่นน่ะ สั่นงอนๆ อยู่ตี้แม่ หลับก็บ่ได้หลับ แม่ก็ โตเกิดน้องใหม่แหมตวย นางบ่ฮู้จะเยียะอย่างใดศรัทธาญาติโยม เอาลูกตังสองนั้นน่ะนะ อยู่ในอกของตั๋วเก่า เอาตั๋วเก่านี้คล่อมร่างของลูกไว้ บังลูกไว้ บ่หื้อฝนตกใส่ลูก นางก็เลือดตกเลือดตวย สั่นงอนๆๆๆ อยู่หั้น จ๋นเถิงรุ่งแจ้งดู โต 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 ความเป๋นแม่ตี้ฮักลูกนี่นะ ศรัทธาญาติโยม เจ็บก็เจ็บทรมานเนาะ เกิดคนเกิดนี่ตุ๊ ศรัทธา เสียเลือดบ่ใจ้น้อย เลือดตกเลือดบ่ใจ้น้อย ถ้าจะซีดหน้าซีดหน้าจ๋างหมดอะเนาะ ฝนตกหนาวเหน็บตวย ลูกก็หนาว แม่ก็หนาว น้องน้อยก็ไห้แง่แง่แง่ ไอ้ตั๋วใหญ่ก็ไห้ ไอ้ตั๋วน้อยก็ไห้ ตั๋วใหญ่ก็ถ้าจะเป๋นหวัดเข้าอะ พอแจ้งดีขอยงามมา พระอาทิตย์ก่ำลังจะใก้จะขึ้นแล้ว สว่างแล้ว นางก็ว่า เอ๊ะ สามีผิดปกติ เขาบ่เกยทำอย่างนี้เลย เขาจะเป๋นคนฮักลูกฮักเมีย จะหนีไปตี้อื่นคงบ่ใจ้ น่าจะมีประสบอุบัติ อุบัติเหตุอย่างสักอย่าง ศรัทธาสุมาอภัยเนาะ ตื่นเจ๊าตั้งแต่ตี 2 ไป นั่งจัดรายก๋านไปตวย เหงาหลับไปตวย ใผดูตางเฟซบุ๊กไลฟ์ ถ้าจะใค่หลับตวยอาตมาไปตวยเหมือนกั๋น สุมาอภัยเนาะ สภาพร่างก๋ายมันบ่ไหวนะ มันหาว มันคงจะใค่หลับแหมครั้ง ก็ไปตวยเซาะหา ศรัทธาญาติโยม โอ้ เดินไปสักบ่ไก๋สักเต้าใด เพราะได้ยินเสียงเปิ้นฟันมีดอยู่น่ะ เดินไปตางตี้เปิ้นฟันมีด ก็ปรากฏว่ายังบ่ไปเถิงดีเตื้อ หันอุบมุบอยู่หั้น ศรัทธา โอ้ สงสัยถ้าจะเป๋นอย่างเป๋นลมเป๋นแล้งตกลงไปกา ก็วิ่งเข้าไปหาสามี อุ้มลูกจุงลูกเหีย ศรัทธา เข้าไปเถิงปุ๊บก็หัน ผ่อว่าสา ยุบผ่อตี๋นเย็นเสร็จแล้ว ศรัทธา เอา ซีดขาวเจ๊ดแล้วว่ะ ผ่ออันมีฮอยเขี้ยว ฮอยเขี้ยวงูฉกไปตี้กะลอกเอ็นน่องหั้น ฮู้ได้ทันทีเลยว่าสามีถูกงูกัด ปิ๊กร่างออกมาก็ โอ้ หน้าซีดหน้าจ๋าง บ่มีเลือดสักต่อมแล้ว ศรัทธา ความอุบมุบปิ๊ดขึ้นมา ต๋าก็มึนเมอเลออย่างหั้น โอ้ ฮู้สึกสลดใจ๋ ไห้จ๋นปอ บ่มีเสียง ศรัทธา โอ้ เนาะ มันหยังมาลำบากอย่างอี้ ล้ำเหลือ ตุ๊กข์ยากอย่างอี้ สามียังมาต๋ายละแหม กูจะอยู่อย่างใด กูจะอยู่อย่างใด ศรัทธา ไห้แล้วกา จบแล้ว บ่ฮู้จะเยียะจาใด จะเอาร่างสามีฝังก็บ่มีแฮง ก็ละไว้เหียหั้นน่ะ ศรัทธา นางก็อุ้มลูกเหียคนนึ่ง จูงลูกเหียคนนึ่ง เดินโดยความระทดระทวย หมดเหลี่ยวหมดแรง ไปเถิงฝั่งน้ำ ตี้จะข้ามไปยังอีกฝั่งนึ่ง ตี้จะไปบ้านของนาง เมื่อไปเถิงฝั่งน้ำ ปรากฏว่าฝนตกทั้งคืน น้ำก็นองอยู่พอดีก่ะเนาะ น้ำก่ำลังนอง ก่ำลังขึ้นเรื่อยๆ โอ้ ถ้าจะอุ้มลูกเหียคน จูงลูกเหียคนไปบ่รอดแน่ ก็เลยเอาลูกคนใหญ่ บอกว่า ลูกอยู่นี่ก่อนเน่อ ยืนอยู่ฮิมฝั่งนี้ รอแม่ รอจ๋นแม่มาฮับนะ ลูกจะไปเองนะ เน่อ ครับ ไอ้หล่อ ไอ้ตั๋วน้อยนั้นนะ ผงกหัวฮับแม่ นางปตาจาราก็เดินข้ามน้ำไปคนเดียว ศรัทธา อุ้มลูกไป อิสระ บ่ใจ้คนเดียว อุ้มลูกน้อยไป เมื่อไปเถิงฝั่งตางปู๊นก็เอาลูกวางไว้ในตี้ปลอดภัย เอาผ้าปูแล้วก็เอาน้องน้อยวางไว้ ตั๋วแดงปิ๊งลิ้งเนาะ ศรัทธาเนาะ บ่ได้ล้างได้ซ่วยหยังสักอย่าง ตี้เลือดตี้เปื้อนก็ยังติดตั๋วน้องน้อยอยู่ จากนั้นนางก็เดินกลับมาเพื่อจะฮับลูกคนใหญ่คนโตนั้น มาเถิงก๋างน้ำก็นึกเถิง เอ๊ะ ได้ยินเสียง ได้ยิน หันแสงวุบวับนะ เหมือนกับว่ามีนกใหญ่บินมาตางอากาศ ก็เลยได้เหลียวไปตี้ลูก ปรากฏว่าขณะตี้นางเหลียวไปนั้น นกอินทรีตั๋วนึ่งโฉบลงมา ตั๋วบ่เล็กบ่เลน นกอินทรีทอง ศรัทธา โฉบลงมาจากอากาศ มุ่งตรงไปตี้ลูกของนางนั้น ความเข้าใจ๋ของนกอินทรีก็ว่าอันนั้นคือก้อนเนื้อนะ ของสัตว์ชนิดนึ่งตี้เหี่ยอยู่ตรงนั้น เพราะมันแดงปิ๊งลิ้งหล่อ ศรัทธา นกอินทรีก็เลยโฉบลงมา นางหันอย่างอั้นก็ยกมือไล่นกอินทรีไป ไป ไป ซิ่ว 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 เองเนาะ ไป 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 อย่าไป อย่าไปกิ๋น อย่าไปเอาลูกฉัน อย่าไปเอาลูกฉันนะ ไว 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 อยู่ไล่นก นกมันบ่ได้ยินนะเสียง ศรัทธา โฉบลงมาก็เอาเล็บขยุ้มไปตี้น้องน้อย หอบขึ้นไปบนฟ้าอย่างง่ายดาย เอา น้องน้อยตี้ยืนอยู่ริมฝั่งตางปู๊นหันแม่กวักมือไวๆ อยู่อย่างอั้นก็กึ๊ดว่าแม่ฮ้องตั๋วเก่ากะ มันไก๋อะ ศรัทธา ก๋างน้ำอะ นางก็ พอลูกคนนั้นถูกนกอินทรีหิ้วไปแล้ว นางก็ตกใจ๋ ไล่อย่างใดก็มันก็บ่ซัวะ ได้หันกลับมา ก็พอดีจังหวะตี้หันกลับมา ลูกคนใหญ่นั้นเดินก้าวลงน้ำไปแล้วอะ ศรัทธา นางก็โบกมือบอกว่า ไปลงมา ไปลงมา บ่ตันเหียแล้ว วับไปเลย ศรัทธา น้ำมันเจี้ยวอะ วับลงไปเลย โอ้ย ศรัทธา หัวใจ๋ของนางล่นไปก็บ่ตันแล้วนะ ลูกก็จ๋มหายไปในน้ำ ไก๋กระแสน้ำเลย อี่ป้ออี่แม่ตังหลาย นึกเถิงตรงนี้ จินตนาก๋ารภาพไป ถ้าเป๋นเฮาจะเป๋นอย่างใดเนาะ นางก็เป๋นเหมือนกั๋น อย่างตี้ว่านั้นน่ะ โอ้ ไห้โอ โออยู่ในหั้น ตี๋อกตั๋วเก่า ตบหน้าตั๋วเก่า กูทำอะหยังขึ้นไป กูทำอะหยังไปนี้ ทำไมเป๋นอย่างอี้ ทำไมเป๋นอย่างอี้ ไห้หุยอยู่ก๋างน้ำ ศรัทธาญาติโยม ตั้งสติได้ ตั้งสติ พยายามตั้งสติ พยายามตั้งสติได้ ลูกสามีต๋ายไป ลูกต๋ายไป เฮายังมีป้อมีแม่อยู่ ได้หันหลังกลับมา เดินมาตางทิศตางตี้จะไปสู่หมู่บ้าน ศรัทธา เดินไปเถิงก๋างตางสักหน่อยนี้ ไปปะคนตี้เดินสวนตางมา ก็ถามว่า นาย ต้านฮู้จักบ้านเศรษฐีจื้อโน้นตี้อยู่บ้านโน้นก่อ โอ้ ฮู้จักจาใด บ่ฮู้จักว่าเศรษฐีเปิ้นเป๋นคนดังนะ เปิ้นเป๋นคนดีนะ โอ้ ดีน่าเสียใจ๋ ลูกของเปิ้น ลูกสาวของเปิ้นหนีตวยป้อจายไป ไปตางใดบ่ฮู้ น่าเอ็นดูต้านเศรษฐี หื้อหันควันขึ้นตังปู๊นก่อนนั้นน่ะ เปิ้นเผาศพของต้านเศรษฐีกับลูกตี้เปิ้นต๋าย ตะคืนฝนตกหนักนะ บ้านทรุดลงมาล้มทับคนตังหลาย ต๋ายอยู่ตังในหั้น บ่าเดี่ยวนี้เขาจุดไฟเผาเรียบร้อยละ เผากำลังแล้วก็กำลังมานี่ ควันตี้ลุกหั้นเนี่ย คือควันตี้เผาร่างเศรษฐีและลูกบ่าวของเปิ้น และคนในบ้านตี้เสียชีวิต อะโต ศรัทธา นางปตาจาราได้ยินอย่างอั้น กำนี้สติหลุดหมดเลย ทั้งโลกนี้บ่มีใผเป๋นตี้ปึ้งของนางได้แล้ว หวังปึ้งสามีก็มาต๋าย อุ้มลูกจะไปหาป้อหาแม่ ลูกก็มาต๋าย ซ้ำป๋ายบ่ปอ เป้าหมายตี้จะไปก็คือบ้านป้อบ้านแม่บ่มีแล้ว ศรัทธา บ้านได้ถูกพายุฝนถล่มทับล้มลงมา แล้วก็ป้อแม่ก็ถูกฝังอยู่ในก๋องซาก แล้วก็ถูกเผาไปเรียบร้อย สติหลุดเลยกำนี้ ไห้หวยเป๋นเสื้อผ้าหลุดลุ่ย เป๋นผีบ้าไปเลย เป๋นผีบ้าไปเลย ศรัทธา อันนี้คือตั๋วอย่างนึ่งของคนตี้เปิ้นบ่ได้เตรียมตั๋วไว้ก่อน ศรัทธา บ่กึ๊ดว่าเรื่องเหล่านี้มันจะเกิดขึ้นกับตั๋ว เกิดขึ้นในคืนเดียววันเดียวนั่นเอง ทำหื้อนางปตาจาราทำใจ๋บ่ได้ ก๋ายเป๋นผีบ้าไห้ไป เดินไปบ่มีสติอยู่ละ สยายผม เสื้อผ้าหลุดลุ่ย บ่ใส่เสื้อ บ่ใส่ผ้า เดินไป บ่เอาละ บ่มีสติอยู่กับตั๋วละ เดินไป คนตังหลายหันอย่างอั้น ละอ่อนหันก็เอาไม้ขว้าง เอาขี้ดินขว้าง เอาฝุ่นเข้าพุกใส่ ความตี้นางเป๋นผู้ตี้มีบุญแต่จาติก่อนมา ศรัทธา ทำหื้อนางเดินไปในทิศทางตี้จะไปสู่วิหารเชตวัน ในขณะตี้คนตังหลายก่ำลังฟังธรรมพอดี ก่ำลังฟังธรรมอยู่พอดี นางก็เดินเข้าไป แล้วก็เสื้อผ้าก็บ่ใส่ โอ้ คนตังหลายก็กั๋วว่าพระพุทธเจ้าจะหันใส่ภาพตี้บ่งดงาม ก็ปากั๋นไล่นางออกไป แต่ว่าพระพุทธองค์ได้ทรงยกพระหัตถ์ แล้วก็ห้ามปรามคนตังหลายว่า เธอตังหลายอย่าไล่นางไปเลย พระองค์ก็ได้ตรัสว่า ปตาจาราลูกเอ๋ย ปตาจาราลูกเอ๋ย เธอจงมีสติ เธอจงมีสติเน่อ ปตาจาราลูกเอ๋ย ปตาจาราเมื่อได้ยินเสียงพระสุรเสียงของพระสัมมาสัมพุทธเจ้า ตี้เปี่ยมไปโดยพระเมตตา ศรัทธาญาติโยม ทำหื้อนางได้สติคืนมา กำว่าปตาจาราลูกเอ๋ย ทำหื้อนางมีสติขึ้นมา ศรัทธา พอมีสติก็ฮู้ โอ้ ต๋อนนี้เฮาอยู่ตี้ไหนอย่างใดนี่ ทำไมมายืนอยู่ก๋างประชาชนคนตังหลาย ต่อหน้าพระพุทธเจ้าได้ต๋ายแล้ว เสื้อผ้าก็บ่มีใส่ ล่อนจ้อนเลย ก็ทรุดนั่งลงไป มีคนอยู่ใก้ๆ หั้น ก็ได้ส่งผ้านุ่งผ้าห่ม อินเดียเปิ้นจะนุ่งผืนห่มผืนเนาะ เอาผ้าไปห่มร่างของนางไว้ เพื่อจะบ่หื้ออุจาด พอห่มเรียบร้อยแล้ว นางปตาจาราตี้มีผ้านุ่งผ้าห่มแล้ว ก็ได้เข้าไปหาพระพุทธเจ้า ซึ่งพระองค์ได้ตรัสเรียกว่า มาเถิดปตาจารา เธอจงมา นางก็เข้าไป แล้วพระพุทธองค์ก็ได้ตรัสหื้อนางได้มีสตินะ ได้มีสติว่า โอ้ เธอปตาจารา ก๋านตี้น้ำต๋าของเธอตี้ก่ำลังร้องไห้อยู่ในขณะนี้นะ น้ำต๋าของเธอตี้ฮ้องร้องไห้เพราะก๋านสูญเสียลูกอันเป๋นตี้ฮักไปนั้น บ่ใจ้มีแค่ในอัตภาพนี้ น้ำต๋าของเธอตี้ร้องไห้อยู่นี้ ตี้สูญเสียบุคคลอันเป๋นตี้ฮักไปในลักษณะนี้ นักกว่าน้ำทะเลในมหาสมุทร ในทะเลสี่มหาสมุทรนั้นเสียอีก ปตาจารา เธอได้ร้องไห้อย่างอี้มาหลายภพหลายจาติแล้ว น้ำต๋าของเธอนั้นยิ่งใหญ่กว่าน้ำในมหาสมุทรตึงสี่แห่ง เอามารวมกั๋นว่าอั้น ปตาจาราได้ฟังอย่างอั้นก็เกิดความสลด ตี้ตั๋วเองได้สูญเสียอย่างอี้มาทุกภพทุกชาติ ฮู้สึกเกิดธรรมสังเวชขึ้นในใจ๋ โอ้ เถิงขนาดนั้นกา อันนี้บ่ใจ้จาติเดียวกั๋นตี้เฮาไห้นี่ พระพุทธองค์เถิงกับว่าน้ำในทะเลมหาสมุทรสี่มหาสมุทรยังน้อยกว่าน้ำต๋าของเฮา เกิดได้สติขึ้นมานะ ศรัทธาญาติโยม ได้ขอบวชในสำนักของพระพุทธเจ้า ได้ขอบวชในสำนักของพระพุทธเจ้า พระพุทธองค์ก็ส่งไปสำนักของภิกษุณี หื้อทำก๋านบวชหื้อกับนางปัตตาจารา ต่อมานางก็ได้บรรลุอรหันต์ เพราะได้เอาน้ำล้างเท้า ศรัทธา พอน้ำล้างเท้าไป โอ้ ไปได้หน้อยนึ่งก็หายไปในดิน ล้างแหมกำนึ่งไปได้ไก๋แหมหน้อยนึ่งก็หายไปในดิน ล้างแหมกำนึ่งไปได้ไก๋กว่าเดิมแหมหน้อยแล้วก็หายไปในดิน เลยได้กึ๊ดย้อนมานึกเถิงเรื่องของตั๋วเก่าว่า โอ้ คนเฮาเกิดมา บางคนต๋ายในต๊อง บางคนเกิดมาได้หน้อยนึ่งก็ต๋ายไป บางคนเกิดมาได้นักกว่านั้นหน้อยนึ่งก็ต๋ายไป บางคนก็อาจจะต๋ายยามแก่ยามเฒ่าก็ได้ ก็มานึกเถิงตี้บุคคลอันเป๋นตี้ฮักตี้สูญหายต๋ายจากไป โดยวัยตี้ต่างๆ กั๋น ก็ทำหื้อนางได้เกิดตรัสรู้มีดวงต๋าหันธรรมขึ้นมาในทันทีทันใดนั้นเอง ศรัทธา บรรลุเป๋นพระอรหันต์ ดู อันเนี้ยศรัทธาอี่ป้ออี่แม่ จากนิทานเรื่องนี้ทำหื้อเฮา จากชาดกเรื่องนี้ทำหื้อเฮาได้หันหลายเรื่องนะ หันเถิงคนเฮามีบุญนี่ มีบุญญาบารมีนี่ โต้ ร่ำรวยนี่ก็บ่ใจ้แน่เสมอไป ทำไมคนรวยกับคนจ๋นเถิงมาอยู่ตวยกั๋นได้ ก็ย้อนบุญตี้เปิ้นสร้างตวยกั๋น บุพเพสันนิวาสแต่จาติปางก่อนเก่า พอมาในจาตินี้มาปบกั๋นก็ฮักกั๋น แล้วก็ความฮักของแม่ตี้มีต่อลูก ศรัทธาญาติโยม แล้วก็ความฮู้สึกของคนเป๋นลูก เวลาเจ็บเป๋นเย็นอุ่นมาก็นึกเถิงแม่ ช่วงเข้าสู่ช่วงวิกฤตมาจะเกิดลูก คือว่าช่วงวิกฤตตี้สุดของแม่ญิง ก็อยากจะกลับไปเกิด หรือว่าไปถ้าจะต๋ายก็ขอหื้อไปต๋ายตี้บ้านเกิด อยู่ต๋ายอยู่ในอ้อมกอดอกของป้อแม่ ป้อแม่คือสิ่งตี้ทุกคนวางใจ๋ไว้ใจ๋ตี้สุด นางก็อยากจะกลับไปหาป้อแม่ แต่กลับไปบ่เถิงสักกำเนาะ เถิงก๋างตางแล้วก็สูญเสียหมดทุกสิ่งทุกอย่าง แต่แล้วความเป๋นแม่ตี้นางแสดงออกมา โอ้ ฝนตกคืนฮุ่ง ได้เอาตั๋วคร่อมลูกไว้จ๋นสั่นโยงๆ ศรัทธาญาติโยม แต่นางก็ทำ เพราะความสำนึกในความเป๋นแม่นั่นเอง และสุดท้ายนางก็ได้ตรัสรู้ เพราะกรรม หรือว่ากรรมเปิ้นสิ้นแล้วเนาะ บุญตี้เปิ้นสร้างไว้ ส่งผลหื้อเปิ้นได้บรรลุธรรมในตี้สุด นี่ก็เป๋นเรื่องของนางปัตตาจารานำมาเล่าเนื่องในโอกาสจะเถิงวันแม่แล้ว ศรัทธา แล้วก็มาประกอบในเรื่องของก๋านตี้พระพุทธองค์ได้ตรัสไว้เป๋นปัจฉิมโอวาทว่า ท่านตังหลายจงตั้งอยู่ในความบ่ประมาทเถิดเนาะ โลกตี้เฮาอาศัยอยู่ทุกวันนี้มีตึงของดีมีประโยชน์ มีตึงของเสียตี้มีพิษมีโต้ษ ลาภยศสรรเสริญและความสุขเป๋นของดี ถ้าคนเฮาตั้งอยู่ในความประมาท เถิงจะได้สิ่งเหล่านั้นมาก็บ่ทำหื้อชีวิตดีขึ้น แต่กลับจะทำหื้อจิตใจ๋ของเฮามึนเมาในลาภยศสรรเสริญนั้น มัวเมาไปโดยความหยิ่งยโสและความอวดโอ้โตใหญ่ อันเนื่องมาจากความมัวเมาในลาภยศ มันจะกดจะถ่วงภาวะของจิตใจ๋ของเฮาหื้อเลวทรามลงไป ส่วนความเสื่อมลาภเสื่อมยศนินทาและความสุขความตุ๊กข์เป๋นของเสีย เป๋นโลกธรรม บ่มีใผต้องก๋าน มันก็เกิดขึ้นได้เสมอ ผู้ใดเผลอตั๋วในเวลาประสบกับสิ่งอันบ่พึงปรารถนาเหล่านี้ ยับยั้งใจ๋ไว้บ่ตัน ก็จะทำหื้อตัดสินใจ๋ผิดๆ เป๋นพิษอย่างร้ายแรงแก่ตั๋ว ความชั่วทุกชนิดก็ได้ช่องได้โอกาสเกิดขึ้นเพราะความประมาทโดยแท้ ฉะนั้นทุกคนจึงบ่ควรดูเบาในลาภยศสรรเสริญสุขนะ และบ่ควรปล่อยหื้อความเสื่อมลาภเสื่อมยศนินทาทุกข์ครอบงำจิตใจ๋จ๋นเกินไป ปลุกตั๋วปลุกใจ๋หื้อตื่นอยู่โดยสติ โดยสติธรรม ชีวิตนี้จะห่างไกลจากความชั่ว จึงกล่าวได้ว่าความบ่ประมาทนี้แลเป๋นยอดแห่งธรรมทั้งมวล ถ้าบ่อั้นพระพุทธองค์คงบ่ตรัสไว้ ศรัทธา อัปปมาเทนะสัมปาเทถะ ท่านทั้งหลายจงยังต๋นหื้อดำรงอยู่ด้วยความบ่ประมาทเถิด เป๋นปัจฉิมโอวาทของพระพุทธเจ้า ศรัทธาญาติโยม ใก้จะหมดเวลาแล้ว มีเวลาเล็กน้อยเนาะ ตบท้าย ใผจะโทรมาอู้จ๋าสนทนาอะหยังก็เจริญปอน ส่งข่าวสารกั๋นมาได้เลย 0808844173 0808844173 เน่อ ปี้น้องตางบ้านก้วยฝายก้วยหลวงเน่อ วันนี้อาจจะไปเถิงปุ้นจ๊าสักหน่อย น่าจะประมาณ 6 โมง 15 เนาะ 6 โมง 15 ต๋อนนี้ยังนั่งจัดรายก๋านอยู่ 6 โมงก็จะออกเดินทางเลยเนาะ ตั้งแต่ตี๋ 2 เกิ่งมาจ๋นเถิงบัดเดี่ยวนี้ ศรัทธาญาติโยม วันนี้ก็คงจะต้องพักต๋อนเจ๊าเหียสักกำก่อน อั้นเดี๋ยวจะเจ็บหัวแหม เจริญพร แม่สุแก้ว นมัสการเจ้า แม่ก็ฟังอยู่นะเจ้า ฟังอยู่แหละ หลับตวยก่อ เจ้า หาวตวยก่อ ฟังตวยหลับตวยเจ้า ฟังตวยหลับตวยหาวตวยเนี่ย โอ้ จัดรายก๋านอย่างใดหมู่หาวตวย เจ้า มันเนี่ยอย่างใดมันห้ามบ่ได้อะเนาะ เจ้า มันใค่หาวก็หาวพ่องเนาะ มันเป๋นอย่างใดจะไปถือกั๋นเน่อ ศรัทธาตี้ฟังตางเฟซบุ๊กนะ แม่นี่กะ แม่นี่จะเป๋นแบบนัก เพราะว่าหลับตวย หลับตวย เจ้า สาธุนะแม่เนาะ ขอบคุณแม่นะ เจ้า เป๋นก๋ำลังใจ๋กั๋น เจ้า นมัสการเจ้า สาธุเจ้า ปะ วันนี้สองรอบนะ วันนี้นะ อ้าว เจริญปอน ปิดวิทยุก่อน โทรมาแล้วปิดวิทยุนี่ เนี่ย อย่างกับเป๋นคนใหม่นี่ หึ โทรมาบ่ฮู้กี่เตื้อแล้ว เวลาโทรมาก็เปิดวิทยุอยู่ กว่าบ่ได้ยินเสียงตั๋วเก่าล่ะ หึ เวลาโทรมาปิดวิทยุก่อนเนาะ ศรัทธา ศรัทธาญาติโยมปี้น้องลำปางแจ้งข่าวสารเน่อ รวบรวมกั๋นเหียคนรถ สำหรับรถตี้อาตมาตี้มันบ่เต๋มกั๋นกำเตื้อ คนตี้มันบ่เต๋มกั๋น เก็บตี้อาตมาภาพเพ่เน่อ คนขับรถโทรมาหาอาตมาเลย ของผมได้เต้าอี้แล้วนะ แล้วก็ขาดแหมกี่คน ท่านอาจ๋ารย์ จัดใผใส่ตี้ผมพ่อง ก็โทรมาแล้วก็อาตมาภาพก็จะดูแลส่วนตี้มันขาดหื้อเนาะ โอนสตางค์ไปหื้อเนาะ ส่วนตี้มันขาดนั้น เจริญปอนโยมแม่ เจ้า แม่ฟังอยู่เน่อ ฟังอยู่กา หลับตวยก่อ บ่หลับเจ้า หาวตวยก่อ หึ บ่หาว วันนี้นอนบ่หลับพอ โอ้ เป๋นหยังอะ ฮะ อันนี้ หลับงิบหลับงอบหัว หลับอย่างใด หลับงิบหลับงอบ มันหลับกำเดียวก็ตื่น หลับกำเดียวก็ตื่นนะกะ ฝันติ๊กๆ หัวกะ ฮะ หลับงิบหลับงิบ แค่นอนบ่หลับฝันติ๊กๆ นอน บ่หลับ โอ้ ฝันหันขึ้นหุงเนาะ ฝันหันขึ้นหุง ฝันมันก็หลับเหมือนกั๋นเนาะ แต่คืนม่วนก่อ ครูบาอาจ๋ารย์เมืองน่านเนี่ย ดีกั๋นนั่นแหละ โอ้ย นั่นๆ เปิ้นเป๋นเพชรเม็ดนึ่งอะนั่นน่ะ โอ้ นั่นน่ะ เปิ้นเป๋นเพชรละ เอาไปปะใส่เพชร ต้องเอาเพชรมา เนาะ แม่ว่าลำปางน่ะเพชรนักนี่ เพชรลำนึ่งนี่ โอ้ ตังเมืองน่านซ้ำนัก เน็ตใช่ไหมเนาะ โอ้ เน็ตขนาดอะ เน็ตขนาด เน็ตขนาด ยังมีแหมหลายอยู่ ตังอัน เจ้า ตังเมือง ฟังอยู่เน่อ เจ้า สาธุ ฟังทุกต๋นทุกองค์อะ ลงได้ออกก็ฟังหมดอะ ดีแล้วแม่ ดีแล้ว แม่ได้ยินเสียงลูกก็ได้ยินดีแหมเจ้า มันดีใจ๋แหมเนาะ สาธุ ขอบคุณแม่เน่อ เจ้า สาธุ ฝนตกก่อ ยั้งแล้วแม่ เดี๋ยวถ้าจะตกแหมอยู่ นี่ก็ยั้งแล้ว เจ้าแม่ ยั้งแล้วมันบ่แดดนะ เจ้า สาธุ สาธุ เจ้า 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 สาธุ บุญฮักษาเน่อ อนุโมทนานี่เน่อ เจ้า เจ้า อ้าว อันนี้ยังบ่หลับเตื้อกะ ก็ว่ายังบ่ตื่นเตื้อ ฮะ ยังบ่หลับก็ว่ายังบ่ตื่นเตื้อ ตื่นแล้วยัง ลุกแล้วยังนี่ สุกแล้ว ไปใส่บาตร ข้าวสุกแล้ว เออ ใส่บาตรหั้นเนาะ เจ้า อนุโมทนาบุญ เจ้า ก็ยังว่า ขอนำรายการจากลาพ่อแม่พี่น้อง เดี๋ยวนี้ยังอยู่นี่ อ๋อ อันนี้ก็แหมช่วงก่ะ ฮะ อันนั้นก็ชั่วโมงนั้นก็จบไป ก็จบไป ก็จากลาไปก่ะ อันนี้ชั่วโมงใหม่ก็มาแหมใหม่อะก่ะ ฮะ ขางก่ะ มาแตนท่านอาจ๋ารย์นี่แหม ท่านอาจ๋ารย์เปิ้นนั้น เข้ารายการบ่ได้วันนี้ ถ้าเดินทางอยู่น่ะ เจ้า เจ้า สาธุบุญฮักษาแม่เน่อ สาธุตวยเน่อ เจ้า เจ้า พี่น้องเมืองฝางทุกท่านทุกคนเน่อ ระลึกถึงแม่เรนู ชัยวงศ์ ว่าอย่างใด ไปแอ่วตวยกั๋นก่อนี่ บ่มีเพื่อนน่ะ อยากไปเหมือนกั๋นเจ้า มา มา อี่แม่ ขอไปก่อน ฮะ มาขึ้นรถตวยเฮาเพ่ หื้ออี่ป้อมาส่งไป อย่างรบกวนเขา หื้อเขาไปแอ่วสนุกแล้วรบกวนเปิ้นมันบ่ม่วนน่ะ รบกวนใผอะ ฮะ เออ แต่ถ้ามีคนรถฮับตี้บ้านนี่นะ อยากไปค่ะ ไปฮับปู๊นบ่อั้น หึ เอ๊ะกะ มีว่างนี่สามเตี้ย อี่แม่ใค่ไปก็มีสามคนก่อ หึ ใค่ไปก่ะ มีสามคน ถ้ามีสามคนเดี๋ยวเฮาจะฮับมา อ๋อ เดี๋ยวซอเพื่อนก่อนเนาะ ซอเพื่อน ถ้าเพื่อนบอกเนาะ โทรมาเน่อแม่เน่อ เจ้า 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 สาธุแม่เจ้า ถ้ามันมีสามคน อี่แม่มีสามคน เพราะเฮาจะฮับแม่อัน แม่เพ็ญ แม่เพ็ญน่ะ ลำปูนแหมคนเป๋นสี่พอดี พอวันตี้ 20 วันตี้ 22 ต๋อนเย็นก็จะฮับอี่แม่มา เจ้า ตี้เพ่เลย มาพักเพ่แล้วก็ออกต๋อนตวยกั๋นต๋อนเจ๊าจะได้บ่อิดแม่ เจ้า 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 สาธุเน่อ บอกอี่ป้อตวย เจ้า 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 กราบไหว้สาเจ้า สาธุแม่เจ้า เจริญปอนแม่อุ๊ยอิน แม่สาบเสมิง มาเลี้ยว รอบสอง รอบสองนี่ปั๊บนะ 3 โมง เอามาเตศน์สำคัญแล้ว เตศน์ทำเจ้า มันได้ยินดีอะ สลบ เตศน์เถอะ สลบอ่ะ โอ้ย ทำอะ เออ ม่วนกับตั๋ว ม่วนกับตังเพศนะ ก็จะสลบอ่ะ อ่ะ 3 โมงก็นำมาเตศน์หื้อฟังกำ เหมือนจะเอาเทป เหมือนจะเอาเทป จะเป๋นบุญคุณ จะเป๋นบุญคุณจะนักอะ เออ เหมือนจะเอาเทปใส่ สาธุแม่ เจ้า เออ อันนี้คนใหม่แล้วนี่ หมดจังโทรมาสักเตื้อแล้ววะนี่ หึ หึ เออ สาธุ คนใหม่ โอ้ โทรได้ก็ไปจังหรอมะ จังกะนี่ จังแล้วลมเดี๋ยวนี้ จังยายพร ยายพร เฮ้ย ใผจะไปจังยายพรลง หึ แม่ก็เปิดฟังแต่เจ๊ามานี่ เจ้า ไปดีดูเนาะ อ๋อ อ๋อ อ๋อยเนาะ อินดูจ้ะ เออ อุ้มไก่หอบไก่ไปปะโคปะในปะนั่น เออ อินดูตะ อินดูตะ เอ้า ยายพร ขอแหมคนเน่อ ยายพร แม่สุดแก้ว แหมน้อย เอา จบสุดท้าย เจ้า กราบไหว้สาเน่อ รอบสองขออนุญาต เจ้า อดบ่ได้ ฟังจ๋นจบเน่อเจ้า ต้านพระมหาเจ้า เจ้า โยมแม่ เจ้า หนังไหว้ตวยนี่โธ่ มันม่วน มันฟังแล้วมันเข้าอกเข้าใจ๋ เจ้า โอ้โห ฟังจ๋นจบเน่อเจ้าเน่อ เจ้าแม่ กราบไหว้สาเน่อ สาธุ สาธุ สาธุเจ้า ศรัทธาญาติโยมทุกท่านทุกคนเน่อ นำรายการจากลาไปก่อน ค่ำนี้แลงนี้ก๋างคืนนะ วันนี้วันตี้ 5 ศรัทธาญาติโยมจะได้ปบกับต้านพระอาจ๋ารย์สงวน สุปภาโส พระธาตุม่อนเวียง อำเภอเมืองปาน จังหวัดลำปาง จะได้มาเข้ารายการในช่วงของ 21 นาฬิกาถึง 22 นาฬิกาเน่อ ติดต๋ามฮับฟังกั๋น ได้เวลาจะเอาเพชรนะ เม็ดงามๆ มาหื้อศรัทธาญาติโยมได้ติดต๋ามฮับฟังธรรมะจากครูบาอาจ๋ารย์ผู้ฮู้ตังหลาย ในช่วงเวลา 21 ถึง 22 นาฬิกา เวลาหมด หมดเวลา นำรายการจากลาศรัทธาอี่ป้ออี่แม่ไปด้วยเวลาเพียงเท่านี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ